హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో ఈరోజు వీడియోలో అయితే టాప్ లోడ్కి ఫ్రంట్ లోడ్కి సో అసలు కంపారిజన్ అయితే చేసి చూద్దాం. ఏది మంచిది, ఏది వాషింగ్ క్వాలిటీ బాగుంటుంది. సో టోటల్గా కంపారిజన్ చేసి ఆ రెండింటిలో మనం ఏది తీసుకుంటే మనం సాటిస్ఫై అవుతాం. సో టోటల్గా అయితే వీడియోలో అయితే డిస్కస్ చేద్దాం. సో చాలామంది ఫ్రంట్ లోడ్ తీసుకుంటారు, కొంతమంది టాప్ లోడ్ తీసుకుంటా ఉంటారు. సో వాళ్ళని అడిగితే మాకు ఇది బాగుందని చెప్తారు, వీళ్ళని అడిగితే ఇది బాగుందని చెప్తారు. సో మనకైతే కన్ఫ్యూజన్ అవుతుంది ఎవరైతే కొత్తగా తీసుకుంటారో. సో బెస్ట్ ఈ వీడియో చూడండి చివరి వరకు, మీకు ఒక క్లారిటీ అయితే వస్తుంది, ఏది బెటర్గా ఉంటుంది, ఏది మీకు నార్మల్గా ఉంటుంది. సో రెండింటికి కంపారిజన్ చేసి అయితే మీకు ఈ వీడియోలో అయితే చూపిస్తాను ఫ్రెండ్స్. ఇక లేట్ చేయకుండా మన వీడియోలోకి అయితే వెళ్ళిపోదాం. లెట్స్ గో. ఓకే ఫ్రెండ్స్, వీడియోలోకి వచ్చేస్తే మనం మెయిన్గా చూసుకునేది వచ్చి క్లీనింగే. వాషింగ్ మిషన్లో మెయిన్ తీసుకోవడానికి వచ్చి సో వాషింగ్ క్వాలిటీ ఎలా ఉంది అని అయితే మనం చూస్తాం మెయిన్గా. సో ఖచ్చితంగా చెప్పొచ్చు ఫ్రంట్ లోడ్లో కొంచెం బెటర్ వాష్ క్వాలిటీ అయితే ఉంటుంది. సో ఎందుకంటే అది దాని మీద బట్టల మీద ప్రెజర్ అనేది ఎక్కువ పడుతుంది. సో రొటేట్ అనేది ఇట్లా అవుతుంది, డ్రమ్ ఇట్లా ఉండి ఇట్లా రొటేట్ అవుతుంది, హారిజెంటల్గా రొటేట్ అవుతుంది. సో వర్టికల్గా ఉండేది టాప్ లోడ్ వచ్చి మీకు ఒకసారి క్లాక్ వైజ్ యాంటీ క్లాక్ వైజ్ ట్విస్ట్ చేస్తుంది బట్టల్ని. ఇదైతే రొటేట్ చేస్తుంది, డైరెక్ట్గా ప్రెజర్ పెడుతుంది బట్టల మీద, ఎక్కువ ప్రెజర్ పెట్టి ఆ డస్ట్ అయితే రిమూవ్ అవడానికి అయితే ఛాన్స్ ఉంటుంది. సో మనం రెగ్యులర్గా మనం దోబెకిస్తే ఎట్లా రొటేట్ చేసి మనకు వాషింగ్ అయిపోయిన తర్వాత రొటేట్ చేసి మనకు వాష్ చేస్తారు కదా, అలా క్వాలిటీ అయితే మీకు ఫ్రంట్ లోడ్లో ఉంటుంది. టాప్ లోడ్లో అలా కాదు. సో మనం వాష్ చేసుకుంటే సింపుల్గా వాషింగ్ ఎట్లా ఉంటుందో అట్లా టాప్ లోడ్లో అయితే ఉంటుంది. ఖచ్చితంగా చెప్పొచ్చు ఫ్రంట్ లోడ్లో బెటర్ ఉంటుంది. వచ్చేసి వాటర్ ఫ్రెండ్స్, వాటర్ చాలా మందికి మెయిన్ రోల్ అయితే అవుతుంది కొన్ని మందికి అయితే. ఎందుకంటే మున్సిపాలిటీ వాటర్ తీసుకొని ట్యాంక్ వేసుకొని వాడుతూ ఉంటారు. సో వాటర్ ప్రాబ్లం మీకు అనుకుంటే ఖచ్చితంగా ఫ్రంట్ లోడ్కి అయితే వెళ్ళిపోవచ్చు. సో ఫ్రంట్ లోడ్ కంటే టాప్ లోడ్ చాలా ఎక్కువ తీసుకుంటుంది, హాఫ్ ఆఫ్ ద అమౌంట్ ఎక్కువ తీసుకుంటుంది. ఎందుకంటే మీకు ఫ్రంట్ లోడ్లో వచ్చి ఆ డ్రమ్ చిన్నగానే ఉంటుంది, దాంట్లో హాఫ్ నిండితే మీకు సైకిల్ అనేది స్టార్ట్ అయిపోతుంది, వాషింగ్ కూడా హాఫ్ డ్రమ్తోనే స్టార్ట్ అయిపోతుంది. అలానే టాప్ లోడ్ చూసుకుంటే మీకు బట్టలు ఎంత ఉన్నాయో అంతవరకు వాటర్ లెవెల్ రావాలి, అప్పుడే మీకు మిషన్ స్టార్ట్ చేసి వాషింగ్ అయితే కంప్లీట్ చేస్తుంది. వితౌట్ మైండ్లో పెట్టుకోండి ఫ్రెండ్స్. నెక్స్ట్ వచ్చేసి మీకు పవర్ సేవింగ్ అయితే దాదాపు రెండు సేమ్ అయితే ఉంటాయి. ఫ్రంట్ లోడ్లో లిటిల్ బిట్ ఎక్కువ ఉంటుంది. సో పవర్ సేవింగ్ అయితే పెద్ద డిఫరెన్స్ అయితే ఏముండదు, 100 కానీ 200 కానీ ఇయర్లీ అంత ఎక్కువ పడుతుంది అంతే. సో ఇది ఫ్రెండ్స్ ఓవరాల్గా 3 పాయింట్స్ అయితే చెప్పాను. మనం బట్టలు వేసేదానికి ఏది కన్వీనియంట్గా ఉంటుందని చూసుకుంటే మనం ఖచ్చితంగా టాప్ లోడ్ కన్వీనియంట్గా ఉంటుంది. పెద్దవాళ్ళు అయితే వంగి వేయలేరు కాబట్టి ఫ్రంట్ లోడ్ అనేది కిందకు ఉంటుంది, చాలా కిందకు ఉంటుంది. డ్రమ్లో కూడా మనకు బట్టలు వేయాలంటే కొంచెం డిఫికల్ట్గా ఉంటుంది. పెద్దవాళ్ళకి కొంచెం డిఫికల్ట్గానే ఉంటుంది, స్టూల్ వేసుకొని కూర్చొని వేసుకోవాలి ఓపిక్గా. అదే టాప్ లోడ్ అనుకోండి ఈజీగా మీరు వేసుకోవచ్చు, తీసుకోవచ్చు. ఇది ఒక పాయింట్. మీరు ఖచ్చితంగా పెద్దవాళ్ళు ఎక్కువ ఏజ్ ఉన్న పీపుల్ మీ ఇంట్లో ఉంటే ఖచ్చితంగా ఒకసారి ఆలోచించి ఈ డెసిషన్ అయితే తీసుకోండి. ఈ పాయింట్ అయితే వచ్చేసి మీకు ఫాస్ట్ వాష్ సైకిల్. సో ఫాస్ట్ వాష్ సైకిల్లో మీకు రెండు సేమ్ ఉంటాయి. ఒక్కొక్క కంపెనీ ఒక్కొక్క మోడల్లో ఒక్కొక్కలాగా ప్రోగ్రామ్స్ అయితే డిజైన్ చేయబడతాయి ఫ్రెండ్స్. సో అది రెండింటిని జడ్జ్ చేయడం అనేది కరెక్ట్ కాదు. ఫ్రంట్ లోడ్లో 30 minutes క్విక్ వాష్ ఉంటుంది, అలానే టాప్ లోడ్లో కూడా క్విక్ వాషెస్ అనేవి ఉంటాయి, ఎక్కువగా వాషెస్ అని. సో దాదాపు ఇవి 30 minutesలో వాష్ చేస్తాయి, అలాగే 1.5 hourలో కూడా వాష్ చేసేవి ఉంటాయి మిక్స్లో పెడితే. అలా మెయిన్ పెద్ద డిఫరెన్స్ అయితే ఉండదు. సో రెండు కంపారిజన్ చేస్తే ఒక్కొక్క వాషింగ్ మిషన్లో ఒక్కొక్కలాగా ఉంటుంది కాబట్టి ఈ పాయింట్లో మీరు ఫాస్ట్ వాష్ సైకిల్ అనేది రెండిట్లో సేమ్ ఉంటాయి దాదాపు. సో ఇదైతే మీరు మైండ్లోకి అయితే తీసుకోవాల్సిన అవసరం లేదు, చెప్పాలి కాబట్టి చెప్తున్నా. సో రెండిట్లో పెద్ద కంపారిజన్ అయితే ఏం చేయాల్సి. బట్టలు స్మెల్ రావడం నోటీస్ చేస్తూ ఉంటారు చాలా మంది. సో బట్టలు స్మెల్ వచ్చేది ఫ్రంట్ లోడ్లో వస్తాయి ఎక్కువ శాతం. ఎందుకంటే టాప్ లోడ్లో హెయిర్ బాగా పోతుంది, నీట్గా హెయిర్ వస్తుంది కాబట్టి స్మెల్ అయితే టాప్ లోడ్లో ఎక్కువ రాదు. ఫ్రంట్ లోడ్లో రెగ్యులర్ మెయింటెనెన్స్ లేకపోతే ఖచ్చితంగా స్మెల్ వస్తుంది. ఎందుకంటే సో అక్కడ మీకు వాటర్ అయితే స్టోర్ అయ్యి గాలి పోకుండా కంజెస్టెడ్గా మీకు వాష్ అయితే జరుగుతుంది కాబట్టి ఖచ్చితంగా ఫ్రంట్ లోడ్లో కొంచెం స్మెల్ అయితే వస్తుంది. అవి కంఫర్ట్ కానీ సాఫ్ట్నర్ కానీ వేసుకుంటే ఆ స్మెల్ అయితే పోతుంది. సో స్మెల్ పరంగా చూసుకుంటే టాప్ లోడ్ ఇస్ ద బెస్ట్ అని చెప్పుకోవచ్చు ఫ్రెండ్స్. స్మెల్ అనేది ఫ్రంట్ లోడ్లో వస్తుంది ఖచ్చితంగా. సో ఏదో ఒకటి యూజ్ చేయాలి మనం దానికి. నెక్స్ట్ పాయింట్ వచ్చి మీకు హాట్ వాటర్ ఫ్రెండ్స్. హాట్ వాటర్ అనేది టాప్ లోడ్లో హై హ్యాండ్స్కి ఎక్కువ డబ్బులు పెడితే హాట్ వాటర్ అయితే ఉంటాయి. కొన్నిటి వాటిలో ఎంత పెట్టినా రావు, కొన్నిటి వాటిలో వస్తాయి హాట్ వాటర్ అనేది. కాకపోతే ఫ్రంట్ లోడ్ చూసుకుంటే ఈవెన్ చిన్న వాషింగ్ మిషన్ కూడా హాట్ వాటర్ ఆప్షన్ అయితే ఖచ్చితంగా ఉంటుంది. దీంట్లో అయితే ఖచ్చితంగా ఫ్రంట్ లోడ్కే హాట్ వాటర్ ఆప్షన్స్ అనేవి ఎక్కువ ఉంటాయి, టాప్ లోడ్ కూడా ఉంటాయి. కాకపోతే కొన్ని వాటికి మిస్ చేస్తూ ఉంటారు. మీకు ఖచ్చితంగా హాట్ వాటర్ కావాలనుకుంటే రెండిట్లో ఉంటాయి, చూసుకొని మనం అయితే బై చేయాలి వాషింగ్ మిషన్ని.
నెక్స్ట్ వచ్చే పాయింట్ వచ్చి వేరంటే చినిగిపోవడం ఉంటుంది కదా, బట్టలు యూజేజ్ ఎక్కువ జరిగే కొంది వాషింగ్ మిషన్లో చినిగిపోతూ ఉంటాయి. సో దీంట్లో గెలిచేది వచ్చి ఖచ్చితంగా ఫ్రంట్ లోడ్ అని చెప్పుకోవచ్చు. సో బట్టలు అనేటివి కొంచెం బెటర్గా ఉంటాయి, ఫ్రంట్ లోడ్లో చినగకుండా, టాప్ లోడ్లో చినిగిపోతూ ఉంటాయి ఫ్రెండ్స్. సో కాకపోతే ఇప్పుడు వచ్చే వాషింగ్ మిషన్లో అలాంటి ప్రాబ్లమ్స్ అయితే ఏం లేవు. డ్రమ్ డిజైన్ అది రెండిట్లో సేమ్ ఉన్నాయి. టాప్ లోడ్లో కూడా మీకు మంచి డ్రమ్ డిజైన్ ఉంది కాబట్టి మీకు బట్టలు చినిగిపోవడం అలాంటివి ఏం ఇష్యూస్ అయితే ప్రెజెంట్ అయితే నోటీస్ చేయట్లేదు ఇప్పుడు వచ్చిన వాషింగ్ మిషన్స్లో. నెక్స్ట్ పాయింట్ చూసుకుంటే మనం వాషింగ్ చేసేటప్పుడు మిడిల్లో బట్టలు వేయాల్సి వస్తుంది ఫ్రెండ్స్. సో చాలామంది మర్చిపోయి వేస్తూ ఉంటారు. సో ఖచ్చితంగా మీరు ఈ ఆప్షన్ కావాలనుకుంటే ఖచ్చితంగా టాప్ లోడ్లో మీరు మిడిల్లో బట్టలు వేసినా ఏం కాదు. కాకపోతే ఫ్రంట్ లోడ్ చూసుకుంటే ఒక్కసారి మీరు సైకిల్ ఆన్ చేసి వాషింగ్ మిషన్ డోర్ క్లోజ్ చేసి సైకిల్ ఆన్ చేశారంటే మళ్ళీ డోర్ తీలేరు. సో ఖచ్చితంగా వాటర్ ఆ సైకిల్ అయిపోయేదాకా అలానే రన్ అవుతూ ఉంటుంది మిషన్. అంటే డోర్ మిడిల్లో ఓపెన్ కావడం అలాంటివి ఏమి మీకు ఫ్రంట్ లోడ్లో చూడడానికి అయితే దొరకవు. టాప్ లోడ్లో మీరు మిడిల్లో డోర్ ఎత్తే మోటార్ అనేది అంటే మిషన్ అనేది ఆగిపోతుంది, మిడిల్లో బట్టలు వేసుకోవచ్చు. సో ఎవరైతే మిడిల్లో బట్టలు వేయాలనుకుంటారో వాళ్ళకి టాప్ లోడ్ ఈజ్ ద బెస్ట్ అని చెప్పుకోవచ్చు ఫ్రెండ్స్. నెక్స్ట్ డిటర్జెంట్ ఏది సేవ్ చేస్తుంది అంటే ఖచ్చితంగా ఫ్రంట్ లోడే సేవ్ చేస్తుంది. ఎక్కువ వాటర్ తీసుకుందే మనకు డిటర్జెంట్ సేవ్ చేస్తుంది. టాప్ లోడ్ అనేది డిటర్జెంట్ ఎక్కువ కన్జ్యూమ్ చేస్తుంది, మనం కూడా ఎక్కువ వేస్తూ ఉంటాం. డిటర్జెంట్ అనేది టాప్ లోడ్లో, ఫ్రంట్ లోడ్లో మీకు తక్కువ డిటర్జెంట్ కన్జ్యూప్షన్ అయితే ఉంటుంది ఫ్రెండ్స్. నెక్స్ట్ పాయింట్ చూసి నాయిస్ లెవెల్స్ ఫ్రెండ్స్. నాయిస్ లెవెల్స్ వచ్చేసి మీరు ఫ్రంట్ లోడ్లో తక్కువ ఉంటాయి, టాప్ లోడ్లో ఎక్కువ ఉంటాయి. ఎందుకంటే టాప్ లోడ్ అనేది ఆ డిజైన్ అనేది ఒకరవ స్పీడ్ కానీ ఆర్పిఎం కానీ ఆ డిజైన్ పరంగా చూసుకుంటే నాయిస్ లెవెల్స్ ఎక్కువ ఉంటాయి టాప్ లోడ్లో. ఫ్రంట్ లోడ్లో డ్రమ్ మీకు సాఫ్ట్గా ఉంటుంది, చాలా నాయిస్ తక్కువ, వాషింగ్ కూడా మీకు సింపుల్గా చేస్తుంది. సో పెద్ద నాయిస్ అయితే మీకు చూడడానికి అయితే ఉండదు ఫ్రంట్ లోడ్లో. టాప్ లోడ్లో ఎక్కువ నాయిస్ అయితే వస్తుంది ఫ్రెండ్స్. నెక్స్ట్ రిపేర్ కాస్ట్ వచ్చేసి ఫ్రంట్ లోడ్లో ఎక్కువ ఉంటుంది, టాప్ లోడ్లో తక్కువ ఉంటుంది. చాలా మెయింటెనెన్స్ పరంగా చూసుకున్నా ఫ్రంట్ లోడ్ ఎక్కువ, టాప్ లోడ్ తక్కువ. ఎందుకంటే టాప్ లోడ్లో మీకు పెద్ద ఏం ఎక్విప్మెంట్ అయితే ఉండదు, న్యాచురల్గా సింపుల్గా ఉంటుంది మెకానిజం అంతా. కాకపోతే ఫ్రంట్ లోడ్లో చూసుకుంటే ఆ డ్రమ్ అనేది ఇలా ఉండడం వల్ల మోటార్ కానీ అంత డిఫికల్ట్ ఉంటుంది, రిపేర్ కాస్ట్ అనేది ఎక్కువ ఉంటుంది. రిపేర్ చేసే వాళ్ళకి కూడా చాలా కష్టం ఫ్రంట్ లోడ్ చేసే వాళ్ళకి. సో ఇది చూసుకుంటే మెయింటెనెన్స్ పరంగా రిపేర్ కాస్ట్ పరంగా ఫ్రంట్ లోడ్ ఎక్కువ, కాకపోతే ప్రాబ్లమ్స్ అనేవి చాలా తక్కువ ఫ్రెండ్స్. ఫ్రంట్ లోడ్ చూసుకున్న వాళ్ళు మీరు అబ్జర్వ్ చేసే ఉంటారు 3-4 years 5 years అవుతున్నా కూడా మీకు కనీసం చిన్న ప్రాబ్లం కూడా నోటీస్ చేయరు మంచి కంపెనీ తీసుకుంటే. సో అదే టాప్ లోడ్ తీసుకున్నారనుకోండి వాటర్ వెళ్ళిపోవడం చిన్న ప్రాబ్లమ్స్ అయితే వస్తాయి ఖచ్చితంగా. సో అవి మీకు లోకల్ టెక్నీషియన్స్ అయినా చేసేదానికి అవకాశం ఉంటుంది. కాకపోతే మీరు ఆ కంపెనీ నుంచి పిలుచుకుంటే కొంచెం కాస్ట్ అయితే ఛార్జ్ చేస్తారు, ఒక 500 కానీ 1000 కానీ అలా. టాప్ లోడ్ అనేది కొంచెం రిపేర్స్ అనేవి వస్తాయి, ఫ్రంట్ లోడ్లో చాలా తక్కువ. దాంతో కంపేర్ చేస్తే ఫ్రంట్ లోడ్లో మీకు రిపేర్ తక్కువ ఉంటాయి కానీ రిపేర్ కాస్ట్ అనేది ఎక్కువ ఉంటుంది ఫ్రెండ్స్. నెక్స్ట్ పాయింట్ వచ్చి డిజైన్ ఫ్రెండ్స్. డిజైన్ వచ్చేసి రెండు సిమిలర్గానే ఉంటాయి, కాకపోతే టాప్ లోడ్లో మీకు హైట్ అనేది ఏం ప్లేస్ చేయలేం. కాకపోతే ఫ్రంట్ లోడ్ చూసుకుంటే ఫ్రంట్ అయితే ఖాళీగా ఉండాలి, టాప్ లోడ్కి పైన ఖాళీగా ఉండాలి. డిజైన్ పరంగా అయితే నా పర్సనల్ ఒపీనియన్ వచ్చేసి ఫ్రంట్ లోడ్ డిజైన్ అయితే చాలా యూనిక్గా ఉంటుంది, ఎక్సలెంట్గా ఉంటుంది. టాప్ లోడ్ చూసుకుంటే చుట్టూ ప్లెయిన్ అయితే ఉంటుంది, పైన డిజైన్ ఇస్తాడు. సో పైన ఎవరు చూడరు కదా, ఫ్రంటే చూస్తారు. డిజైన్ పరంగా అయితే ఫ్రంట్ లోడ్ బాగుంటుంది నా ఒపీనియన్. మీ ఒపీనియన్ ఏంటో కింద కామెంట్ చేయండి ఫ్రెండ్స్. మీకు ఏ డిజైన్ నచ్చుతుంది, ఫ్రంట్ లోడా టాప్ లోడ్ అనేది కింద కామెంట్ సెక్షన్లో తెలియజేయండి. నెక్స్ట్ పాయింట్ వచ్చి డ్రైన్ వాటర్ వెళ్ళిపోవడం. డ్రైన్ వాటర్కి వాషింగ్ మిషన్కి కొన్ని మందికి వచ్చేది చాలా ఇంపార్టెంట్. టాప్ లోడ్లో మీకు డ్రైన్ వాటర్ అనేది స్లోప్గా ఉంటేనే పోతాయి, హైట్గా లేపారంటే పైప్ని పోదు. అదే ఫ్రంట్ లోడ్ చూసుకుంటే డ్రైన్ పైప్ని వాష్ బేసిన్లో పెట్టినా ఎంత హైట్లో పెట్టినా మీకు వాటర్ అయితే పైకి వచ్చి దాంట్లోకి అయితే పోతాయి. కాకపోతే టాప్ లోడ్లో చూసుకుంటే హైట్కి స్లోప్గా పెడితేనే మీకు వాటర్ అయితే పోతాయి, లేకపోతే ఒకరు పైకి ఎత్తారనుకోండి ఆ వాటర్ అనేది స్టోర్ అవుతాయి ఖచ్చితంగా డ్రమ్లో. సో ఇది పాయింట్ ఎవరు చెప్పుంటారు మీకు, ఖచ్చితంగా నోటీస్ చేయండి. టాప్ లోడ్ అనేది మీరు పైప్ని స్లోప్గా పెట్టాలి, లేకపోతే వాటర్ బావు. అదే ఫ్రంట్ లోడ్లో చూసుకున్నారనుకోండి ఒకరు హైట్గా పెట్టా వాష్ బేసిన్లో పెట్టా మీకైతే వాటర్ అయితే వెళ్ళిపోతాయి. డ్రైన్ వాటర్ ఏదైతే మనం వాష్ చేసి వస్తాయి కదా అవుట్పుట్ వాటర్, అవి అయితే మీకు ఫ్రంట్ లోడ్లో ఎంత హైట్ పెట్టా పోతాయి, టాప్ లోడ్లో మీకు పోవు ఫ్రెండ్స్. ఇది ఒక పాయింట్ నోటీస్ చేయండి. ఇది ఫ్రెండ్స్ ఓవరాల్గా పాయింట్స్ అయితే. మీకు ఈ వీడియో ఎలా అనిపించింది కింద కామెంట్ చేయండి, నచ్చితే లైక్ చేయండి. సో కొన్ని మంచి వాషింగ్ మిషన్ లింక్స్ అయితే కింద డిస్క్రిప్షన్లో ఉంటాయి, ఒకసారి చెక్ చేసుకోండి. ఫ్రంట్ లోడ్ టాప్ లోడ్ ఒక వీడియో కూడా చేస్తా. సో నెక్స్ట్ వీడియో కానీ లేదా టైం చూసుకొని ఇంకొక వీడియో మంచి వీడియో
ఏ ఏ వాషింగ్ మిషన్ బాగుంటుందని అయితే చేస్తాను ఫ్రెండ్స్, ఒకసారి చెక్ చేసుకోండి. సో వీడియో నచ్చితే లైక్ చేసి మన ఛానల్ సబ్స్క్రైబ్ సపోర్ట్ చేయండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. ఇంకో వీడియోలో మళ్ళీ కలుసుకుందాం. అంటిల్ దెన్ బై బై, సీ యు ఇన్ ద నెక్స్ట్ వన్.